1958వ సంవత్సరంలో చైనా అంతగా డెవలప్ కాలేదు. అప్పుడు చైనా ఎకానమీ వ్యవసాయంపై డిపెండ్ అయి ఉండేది. ఆ సంవత్సరం చైనాలో అనుకున్నంత పంట రాలేదు. అక్కడి ప్రజలకు ఆ పంట సరిపోలేదు. అదే సమయంలో చైనాలో కొంతమంది సైంటిస్టు ఏమన్నారంటే, ఒక పిచ్చుక సంవత్సరానికి 4.5 కేజీల ధాన్యాన్ని తింటోంది. అంటే 10,000 పిచ్చుకల్ని చంపితే 40 నుండి 50,000 కేజీల ధాన్యం మిగులుతుందని చెప్పారు. అప్పుడు చైనా గవర్నమెంట్ పిచ్చుకల్ని చంపే ఒక క్యాంపెయిన్ ని స్టార్ట్ చేసింది. అలా చైనా ప్రజలు పిచ్చుకల్ని చంపడానికి స్టార్ట్ చేశారు. అక్కడి సైనికులు గన్స్ తో చంపితే సామాన్య ప్రజలు పెద్ద పెద్ద డ్రమ్స్ ని కొడుతూ వాటిని చెట్లపైకి చేరకుండా చేసేవారు. కొంతమంది వాటిని రాళ్లతో కొట్టి చంపేవారు. చిన్న పిల్లలు కూడా చెట్లపై ఉండే పిచ్చుకల గూళ్లను కూల్చేసేవారు. వాటి గుడ్లను పగలగొట్టేవారు. అవి చనిపోయేంత వరకు ఎక్కడా కూర్చోకుండా చేసేవారు. పిచ్చుకలు పైకి ఎగిరి ఎగిరి ఆయాసంతో చనిపోయేవి. చివరికి సుమారుగా 2 బిలియన్ల కన్నా ఎక్కువ పిచ్చుకల్ని చంపేశారు. చైనాలో అప్పుడు పిచ్చుకలనేవి లేకుండా పోయాయి. ఇంకా పిచ్చుకలన్నీ చనిపోయాయి. ఆహారం ఫస్ట్ కన్నా ఎక్కువ దొరుకుతుందని అనుకున్నారు. కానీ జరిగిందే వేరు. తరువాత చైనాలో పెద్ద కరువు వచ్చింది. పిచ్చుకలే లేకపోవడం వల్ల పంట పొలాల్ని నాశనం చేసే కీటకాలు ఎక్కువయ్యాయి. పంటలు పెరిగే లోపల నాశనం చేసేశాయి. ఆ సంవత్సరం చైనాలో కొన్ని లక్షల మంది ఆకలితో చనిపోయారు. అది ఎంత పెద్ద కరువు అంటే కొన్ని చోట్ల ఆకలితో తట్టుకోలేక మనుషుల్నే తినడానికి స్టార్ట్ చేశారు. అలా చైనాలో 4,70,00,000 కన్నా ఎక్కువ మంది చనిపోయారు. చివరికి చైనా వేరే దేశాల నుండి వేరే పిచ్చుకల్ని ఆమోదించుకుంది. నేచర్తో ఆట్లాడితే ఏం జరుగుతుందో అని చెప్పడానికి ఇది ఒక చిన్న ఎగ్జాంపుల్ మాత్రమే. భూమిపై ఉన్న ప్రతి ప్రాణికి భూమిపై బ్రతికే అర్హత ఉంది. ప్రతి ఒక్క ప్రాణి ఇంకో జీవిపై ఆధారపడి ఉంటుంది. కొంతమంది ఏమంటారంటే, కొన్ని ప్రాణులు చచ్చినా బ్రతికినా ఉపయోగపడతాయి, కానీ మనిషి దేనికి ఉపయోగపడని. కానీ మనతో సహా ప్రతి ఒక్క జీవి ఇంకో జీవిపై డిపెండ్ అయి ఉంటుంది. ఒక్కో జీవి మిస్ అయినా కానీ దాని ఎఫెక్ట్ చాలా పెద్దగా ఉంటుంది. మీకు తెలుసా, తేనెటీగలు అంతరించిపోతే కేవలం 4 సంవత్సరాల్లోనే మనిషి కూడా అంతరించిపోతాడు. మనం తినే ఆహారంలో 80 నుండి 90% ఆహారం ఈ తేనెటీగల నుండే వస్తుంది. ఇది ఎలా అంటే, మనకి వెజిటేబుల్స్ కావాలంటే అవి మొక్కల నుండి వస్తాయి. ఆ మొక్కల్లో ఫస్ట్ పళ్ళు కాయాలి. ఆ పళ్ళు రావడానికి ముందు పూలు పూస్తాయి. ఆ పూల నుండి పళ్ళు రావాలంటే పరాగ సంపర్కం జరగాలి. పరాగ సంపర్కం అంటే పాలినేషన్. ఈ పాలినేషన్ ప్రాసెస్ ఎలా జరుగుతుందంటే, పూలలో 2 రకాలు ఉంటాయి. ఒకటి పురుష పుష్పం, 2 స్త్రీ పుష్పం. పురుష పుష్పంలో ఉత్పత్తి అయ్యే పాలెన్ స్త్రీ పుష్పాన్ని చేరాలి. అప్పుడే విత్తనాలు లేక పళ్ళు కాస్తాయి. ఈ పాలినేషన్ ప్రాసెస్ కొన్ని రకాల మొక్కల్లో నీటి ద్వారా జరిగితే, కొన్ని రకాల మొక్కల్లో గాలి ద్వారా జరుగుతుంది. ఇంకా కొన్ని రకాల మొక్కల్లో పాలినేషన్ జరగాలంటే మధ్యవర్తి అవసరం. ఆ మధ్యవర్తి ఎవరో కాదు, కొన్ని రకాల కీటకాలు, సీతాకోక చిలుకలు, పక్షులు. ఉదాహరణకు తేనెటీగ ఒక పురుష పుష్పంపై వాలి మళ్ళీ స్త్రీ పుష్పంపై వాలితే పురుష పుష్పంలో ఉన్న పాలెన్ వాటి చేతులు కాళ్లకు అంటుకొని స్త్రీ పుష్పాన్ని చేరుతుంది. ఈ ప్రాసెస్ ఎన్నో రకాల జీవులు చేసినా కానీ మనం తినే 80 to 90% ఆహారం పాలినేషన్ ద్వారా మొక్కలకు ఇచ్చేది ఈ తేనెటీగలే. ఈ తేనెటీగలే లేకపోతే మనకి కావాల్సిన ఎన్నో రకాల వెజిటేబుల్స్ మరియు పళ్ళు దొరకవు. ఉదాహరణకు టమాటో. ఈ తేనెటీగలే లేకపోతే టమాటో ఉండదు. టమాటో అని కాక స్ట్రాబెర్రీ, యాపిల్ లాంటి ఎన్నో రకాల పళ్ళు మనకు దొరకవు. చివరికి కాటన్ బట్టలు కూడా ఉండవు. ప్రముఖ శాస్త్రవేత్త ఆల్బర్ట్ ఐన్స్టీన్ ఈ తేనెటీగలు అంతరిస్తే కేవలం 4 సంవత్సరాల్లోనే మనిషి కూడా అంతరించిపోతాడని చెప్పారు. ఇవే లేకపోతే పాలినేషన్ జరగక, విత్తనం ఏర్పడక కొత్త మొక్కలు కూడా ఏర్పడవు. అంతేకాక ఆ మొక్కలపై డిపెండ్ అయిన ఆ జీవులు కూడా నాశనమయ్యే ఛాన్స్ ఉంటుంది. ఈ విధంగా కొనసాగుతూ పోతుంది. చివరికి ఇది మనల్ని కూడా చేరుతుంది. 2006 నుండి ఈ తేనెటీగల సంఖ్య తక్కువ అవుతుంది. తేనెటీగలే కాక ఫస్టే చెప్పినట్లు ప్రతి జీవి కూడా ఈ భూమిపై ఇంపార్టెంట్. ఉడతలకు ఆహారాన్ని దాచే అలవాటు ఉంటుంది. వాటి ఆహారంలో కొన్ని రకాల విత్తనాలు కూడా ఉంటాయి. అవి వాటి ఆహారం వేరే ఉడతలకు దొరకకుండా ఉండడానికి
చాలా దూరం వెళ్లి దాచిపెడతాయి. ఆ విధంగా నేలలో దాచినప్పుడు వాటిని ఎక్కడ దాచాయో మర్చిపోతాయి. అప్పుడు ఆ విత్తనాలు మొలకెత్తి మొక్కలు, చెట్లు అవుతాయి. ఎక్కడో అడవుల్లో పెరిగే చెట్లు అన్ని ప్లేసెస్ కి స్ప్రెడ్ చేయడంలో ఉడతల పాత్ర ముఖ్యమైనది. ఉడతల్లాంటి జీవులే లేకపోతే ఎన్నో రకాల చెట్లు, మొక్కలు ఒకే ప్లేస్ కి పరిమితమయ్యేవి. అడవుల్లో ఉన్న చెట్లు నగరాలకు వచ్చేవి కావు. ఇవే కాక భూమిపై ఉన్న చిన్న చిన్న బ్యాక్టీరియాల నుండి పెద్ద పెద్ద ఏనుగుల వరకు ప్రతి ఒక్కటి ఒకదానితో ఒకటి తెలియకుండా సహాయం చేసుకుంటూ భూమిని కాపాడుకుంటూ వస్తున్నాయి. ఈ విధంగా ఈ భూమిపై ఉన్న ప్రతి జీవి తమకు తెలియకుండానే భూమిని కాపాడుతున్నాయి. కానీ మానవుడు మాత్రం అన్నీ తెలిసినా కానీ నాశనం చేస్తున్నాడు.